प्रेमनी में किसी ना। సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాంగ్తో చూడండి. టెలిగ్రామ్లో ఉంటుంది, ఇన్స్టాలో ఉంటుంది, అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. సో ఈ వీడియో చేయడానికి మన ఒక సబ్స్క్రైబర్ 3D వీడియో చేయి బ్రో అని అడిగిండు. సో తన కోసం చేసిన సూపర్ వచ్చింది, అందరికీ నచ్చుతుంది. నచ్చితే ఖచ్చితంగా లైక్ కొట్టండి ఫ్రెండ్స్. వీడియో గురించి ఖచ్చితంగా కామెంట్ చేయండి, వీలైతే ఒకరికి షేర్ చేయండి. ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. సో టెలిగ్రామ్ ఛానల్లో ఫుల్ వీడియో ఉంటుంది అండ్ ఇన్స్టాల్ ఉంటుంది, అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. సూపర్ అంటే సూపర్గా ఉంది. వీడియో నచ్చితే కంపల్సరీగా లైక్ కొట్టండి ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ లైట్ మోషన్ యాప్ ఓపెన్ చేస్తే 3 ప్రీసెట్ ఉంటాయి. ఒకటి ఫోటో ప్రీసెట్, ఒకటి ఫుల్ ప్రాజెక్ట్ ప్రీసెట్ అండ్ ఇంకొకటి లిరికల్ ప్రీసెట్. సో ఇప్పుడు ఏం చేస్తారంటే ముందుగా ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసుకోండి. ఓపెన్ చేస్తే సో ఈ విధంగా ఫొటోస్ ఉంటాయి, జస్ట్ బ్యాక్గ్రౌండ్ ఫొటోస్ ఉంటాయి దీనికి. సో ఇప్పుడు దీనికి మన ఫొటోస్ యాడ్ చేసుకోవాలి. సో మన ఫొటోస్ యాడ్ చేసుకోవాలి కాబట్టి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి ఫోటో ప్రీసెట్ ఉంటుంది, దీన్ని ఓపెన్ చేసుకోండి. ఓపెన్ చేసి ఇక్కడ సెలెక్ట్ ఆల్ చేసుకోండి. సెలెక్ట్ ఆల్ చేసి పైనుంచి కాపీ 6 లేయర్స్ ఉంటుంది, కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసి సో ఇక్కడ పేస్ట్ 16 లేయర్స్ ఉంటుంది, పేస్ట్ వేసుకోండి. సో పేస్ట్ వేస్తే ఇప్పుడు కెమెరాని ఆన్ చేసుకోండి. సో ఈ విధంగా వస్తుంది. సో చూసారు కదా, ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి మన ఫొటోస్ యాడ్ చేసుకోవాలి. మన ఫొటోస్ ఎలా యాడ్ చేసుకోవాలంటే సింపుల్ చెప్తా. ఇప్పుడు ఇక్కడ ఫస్ట్ నుంచి ప్లస్ ఐకాన్ మీడియా. సో ఇప్పుడు ఎగ్జాంపుల్గా మీ ఫొటోస్ అనుకుందాం. సో నేను హీరోయిన్ ఫొటోస్ యాడ్ చేసుకున్నాం, మీరు ఏ ఫొటోస్ అయినా యాడ్ చేసుకోవచ్చు. నేను సింపుల్గా ఒక ప్రాసెస్ చెప్తా. ఇప్పుడు ఫస్ట్ ఫోటో ఉంది, ఈ ఫోటోని యాడ్ చేసుకుందాం. సో దీనికి ముందుగా ఆ ఫోటో ఎంత వరకు ఉందో ఆ ఫోటో వరకు యాడ్ చేసుకోవాలి ముందుగా. సో ఇక్కడ ఈ 6 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర ఇక్కడ వరకు యాడ్ చేసి సో ఇప్పుడు సింపుల్గా ఏం చేస్తారంటే కింద ఫోటో ఉంది కదా, ఈ ఫోటో ఉంది కదా, దీన్ని కాపీ చేసుకోండి. ముందు కాపీ లేయర్ చేసి పైన డిలీట్ చేసుకోండి. డిలీట్ చేసి ఇప్పుడు ఈ ఫోటో మీద టచ్ చేసి పైనుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ వేసుకోండి. పేస్ట్ వేస్తే కరెక్ట్గా దాని పొజిషన్ అది తీసుకుంటుంది. సో ఒకవేళ చిన్నగా పెద్దగా అయినట్టు అనిపిస్తే మీరు అడ్జస్ట్ చేసుకోవచ్చు ఇక్కడ. సో ఇలా పెద్దగా చేసుకోవచ్చు లేదా చిన్నగా చేసుకోవచ్చు, అది మీ ఇష్టం, మీకు నచ్చినట్టు యాడ్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ఉంటుంది. సో ఇప్పుడు సెకండ్ ఫోటో కూడా సేమ్ ప్రాసెస్. సో ఇక్కడ 6 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్ మీడియా. సో ఇప్పుడు ఈ ఫోటో ఎంత వరకు ఉందో ఆ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో ఇక్కడ డబల్ బీట్ మార్క్ ఉంటుంది చూసుకోండి. సో ఇక్కడ 13 సెకండ్ 6 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి సో ఇప్పుడు కింద ఫోటో ఉందిగా, దీన్ని కాపీ చేసుకోండి. ముందుగా ఫస్ట్ ఫోటో ఉందిగా, కాపీ లేయర్ పైన డిలీట్ చేసి ఇప్పుడు పైన ఫోటో ఉందిగా, దీన్ని పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ వేసుకోండి. సింపుల్గా వచ్చేస్తుంది. సో చూసారు కదా, ఈ విధంగా వస్తుంది. సో ఇప్పుడు ప్రతి ఫోటోకి సేమ్ ఉంటుంది. సో మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తా. ఇప్పుడు 13 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర మళ్ళీ ప్లస్ ఐకాన్ మీడియా, ఇంకో ఫోటో తీసుకుందాం, ఈ ఫోటో. సో ఇప్పుడు ఈ ఫోటో కూడా ఎంత వరకు ఉందో అంతవరకు యాడ్ చేసుకోవాలి. సో ముందుగా ఇక్కడ 20 సెకండ్ 19 మిల్లీ సెకండ్ దగ్గర ఇక్కడ వరకు యాడ్ చేసి సో ఇప్పుడు మళ్ళీ సేమ్ ఈ ఫోటో ముందు ఫోటో ఉంది కదా, దీన్ని కాపీ లేయర్ చేసుకోండి. కాపీ లేయర్ చేసి డిలీట్ చేసేయండి. డిలీట్ చేసి దీని మీద టచ్ చేసి పేస్ట్ టైల్ పక్కన కింద ఆరో మార్క్ ఉంది, దీన్ని టచ్ చేసి కలర్ తీసేసి పేస్ట్ వేసుకోండి. సింపుల్గా వచ్చేస్తుంది. ఒకవేళ ఈ ఫోటో చాలా పెద్దగా అయింది అనుకుంటే ఇట్లా కింద దీన్ని తక్కువ చేసుకోవచ్చు, చిన్నగా చేసి మళ్ళీ దీన్ని ఇట్లా కిందకి పెట్టేసుకోవచ్చు. సో మీకు నచ్చిన విధంగా యాడ్ చేసుకోండి. సో ఫొటోస్ ఏ విధంగా యాడ్ చేసుకుంటారంటే ఆ విధంగా చేసుకోండి. సో మళ్ళీ సేమ్ ప్లస్ ఐకాన్ మీడియా, ఇంకో ఫోటో తీసుకుందాం. సో ఇదే ఫోటో యాడ్ చేసుకుందాం. సో ఇప్పుడు దీన్ని కూడా సేమ్ డబల్ బీట్ మార్క్ చూసుకోండి. సో ఇక్కడ ఉందిగా, ఇక్కడ వరకు యాడ్ చేసుకోండి. 26 సెకండ్ 25 మిల్లీ సెకండ్ దగ్గర మళ్ళీ కింద ఫోటో ఉంది, దీన్ని కాపీ చేసుకోండి. కాపీ లేయర్ పైన డిలీట్. సో ఇప్పుడు సేమ్ దీని మీద టచ్ చేసి కింద పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ వేసుకోండి. సో ప్లస్గా వచ్చేస్తుంది. సో మీ ఫొటోస్ కూడా సేమ్ ఉంటుంది. ముందుగా బ్యాక్గ్రౌండ్ కట్ చేసి ఉండాలి, అది మాత్రం గుర్తుపెట్టుకోండి. సో మళ్ళీ సేమ్ ప్లస్ ఐకాన్ మీడియా, ఇంకో ఫోటో తీసుకుందాం, ఈ ఫోటో అనుకుందాం. సో ఇప్పుడు దీనికి లాస్ట్ వరకు డ్రాగ్ చేసుకోండి. ఇప్పుడు కింద ఈ ఫోటో ఉందిగా, దీన్ని కాపీ చేసుకోండి.
కాపీ లేయర్ చేసి సో కాపీ లేయర్ చేసి దీన్ని డిలీట్ చేసేయండి. ముందు డిలీట్ చేసేద్దాం. ఇప్పుడు ఈ ఫోటో ఉంది కదా, దీని మీద టచ్ చేసి పైనుంచి పేస్ట్ టైల్ పక్కన నార్మల్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ వేసుకోండి. సో కరెక్ట్ పొజిషన్కి వచ్చేస్తుంది. ఇది కొంచెం పెద్దగా అయింది కదా, దీన్ని చిన్నగా చేద్దాం. సో ఈ విధంగా చిన్నగా చేసి కింద ఇట్లా జరిపేసుకోండి. మీకు నచ్చిన విధంగా ఇలా యాడ్ చేసుకోండి. సింపుల్గా ప్రతి ఫోటోని సేమ్ ఇలాగే యాడ్ చేసుకోవాలి. సో ఇప్పుడు దీనికి లిరికల్ యాడ్ చేసుకుందాం కాబట్టి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రీసెట్ ఉంటుంది, దాన్ని ఓపెన్ చేసుకోండి. ఓపెన్ చేసి ఇక్కడ సెలెక్ట్ ఆల్ చేసుకోండి. సెలెక్ట్ ఆల్ చేసి కాపీ 25 లేయర్స్ ఉంటుంది, కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ 11 మిల్లీ సెకండ్ దగ్గర ఈ ఫస్ట్ బీట్ మార్క్ ఉంది కదా, 11 మిల్లీ సెకండ్ దగ్గర ఇక్కడ పేస్ట్ 25 లేయర్స్ చేసుకోండి. సో సింపుల్. ఇప్పుడు ఇక్కడ ఈ ఆరో మీద టచ్ చేసి ఇక్కడ పైన కెమెరా ఐకాన్ ఉందిగా, దీన్ని టచ్ చేసుకోండి. సింపుల్గా వచ్చేస్తుంది. మళ్ళీ ఇక్కడ టచ్ చేస్తే వెళ్ళిపోతుంది. సో ఇప్పుడు చూసారు కదా, ఈ విధంగా వస్తుంది. సింపుల్ ఉంటుంది. సో ఇక్కడ నా పేరు ఉంటుంది కదా, ఇక్కడ మీ పేరుని యాడ్ చేసుకోవచ్చు. సో ఇప్పుడు పైన లిరిక్స్ ఉంది కదా, ఈ లిరిక్స్ మీద టచ్ చేసి ఇక్కడ ఎడిట్ టెక్స్ట్ ఉందిగా, దీని మీద టచ్ చేసుకొని మీకు నచ్చిన పేరుని యాడ్ చేసుకోవచ్చు. సింపుల్గా ఉంటుంది. సో మీ పేరు ఏదైతే అది. సో నా పేరు నేను రాసుకుంటున్నా, మీరు మీ పేరుని రాసుకోండి. ఆల్రెడీ నా పేరు రాసి ఉంటుంది. సింపుల్గా వచ్చేస్తుంది. సో చూసారు కదా, ఈ విధంగా ఈజీగా చేసుకోవచ్చు. సో దీనికి కలర్ యాడ్ చేయాల్సిన అవసరం లేదు, ఎఫెక్ట్ యాడ్ చేయాల్సిన అవసరం లేదు. మొత్తం నేనే యాడ్ చేసి ఉంటా. జస్ట్ మీరు కాపీ చేసి పేస్ట్ చేసుకోవడం అంతే ఉంటుంది. ఈజీ ప్రాసెస్లో సింపుల్గా చేసుకోవచ్చు. సో ఇక్కడ ఫోటో కొంచెం లిరిక్స్ మీద పడుతుంది కదా, దీన్ని ఫోటోని కొంచెం జరుపుకోవచ్చు. సో ఇలా ఈ విధంగా కొంచెం జరిపితే చాలు. ఇంత జరిపితే సింపుల్గా వచ్చేస్తుంది. సో చూసారు కదా, ఈ విధంగా వస్తుంది. సో ఫ్రెండ్స్ చూసారు కదా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.